근데 이번에 빚지어가지고 막혀도 사용하실 수 있어요. 가정이 다 잘라주지. 더 땡겼어. 기판으로 잘라주세요. 안 자르고 싶은데. 정말 먹음직스럽게 잘라주지. 우리 헤어져. 그래. 헤어지면 은비 손해 아니에요? 맞아. 보석상이 10만원 손해 이거 알지? 우린 역할맥 왔어. 킥킥. 네, 우리가 이런 생각이 좀 들더라고요. 우리가 반찬을 좋아할 때는 여기 앞접시 좀. 몇 개 드릴게요? 사진 한 번만 찍어주세요. 됐습니다. 여기 밑에 강아지용 간식팩 있는데 하나 써줄까? 남은 게 있었어?